సంకల్పం చెప్పాలా? క్షేమస్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుహారోగ్యైశ్వర్యాభివృద్ధ్యర్థం ధర్మార్థ కామమోక్ష చతుర్విధ ఫలపురుషార్థ సిద్ధ్యర్థం శ్రీ పాతాళ అథర్వణ ప్రత్యంగిరా దేవత సహిత శ్రీ పాతాళ శ్వేత వారాహి దేవత అనుగ్రహ కటాక్ష ఫల సిద్ధ్యర్థే సర్పదోష నివారణార్థం నాగదోష నివారణార్థం నాగదోష పరిహారార్థం కాలసర్పదోష పరిహారార్థం నాగదేవత అభిషేకాఖ్యం కర్మ కరిష్యే. ఓం ఆప్యాయ స్వసమేతతే విశ్వతస్వామవృష్ట్యం భవావాజస్స సంగతే అప్సమే సోమో అబ్రవీదంతర్విశ్వాని భేషజ అగ్నించ విశ్వభేషజి. ఓం బృహస్పతే అథియథర్యో అర్హాదిమద్దినేషు యద్ధీతే యచ్చ సర్పదాః. ఓం జాతవేదసే సునవామ సోమమరాతి యతో నిదహాతి వేదः సనః పరుషతి దుర్గాణి విశ్వానావే వసింధం దురితాత్యగ్నిः తామగ్నివర్ణాం తపసా జ్వలంतीं వైరోచनीं కర్మఫలేషు జుష్టాం దుర్గాం దేవీగుం శరణమహం ప్రపద్యే. సుతర సీతరసే నమః. చాలా 9 మంత్రాలు చెప్తామన్నా కదా, అది నేను చెప్తాను, మీరు నవగ్రహాలది చెప్. ఓం ఆ కృష్ణేన రజసా వర్తమానో నివేశయన్నమృతమత్యంచ హిరణ్యేన సవితారథేన దేవో యాతి భువనాని పశ్యన్ అగ్నిం దూతం వృణీమహే హోతారం విశ్వవేదసం అస్య యజ్ఞస్య సుకృతం కద్రుద్రాయ ప్రచేతసే మీడుష్టమాయ దవ్యసే ఓచేమ సంతమగం హృదే సూర్యగ్రహాయ నమః. ఓం ఆప్యాయ స్వసమేతదే విశ్వతస్సోమవృష్ణియం భవావాజస్స సంగతే అప్సమో సోమో అభ్రదంతర్విశ్వాని భేషజ అగ్నించ విశ్వశంభువాపశ్రుతం చ విశ్వభేషజి గౌరీమిమాయ సలిలాని తక్షత్యేకపది ద్విపది సా చతుష్పది అష్టాపది నవపది బభూసి సహస్రాక్షరా పరమేవ్యమన్ అగ్నిర్మూర్ధాదివః కకుః పృథివ్యా అయం అపాగుం రేతాగుం సుజిన్వతి సోనా పృథివీ పూర్వానక్షరా నివేశని యచ్ఛానः శర్మ సప్రతాः క్షేత్రస్య పతినా వయగుం హిదే నవజాయంసి గామశ్వం పోషయిత్వా సనో మృడా త్రీదృశే. ఓం ఉద్బుద్ధ్యస్వాగ్నే ప్రతిజాఘృషేణ మిష్టాపూర్తే సగుం సుదే తేతామయంచ పునః కృణ్వగ్గుస్తాపితృమ్యం వాదాగుం సేత్వైదంతమేతం ఇదం విష్ణుర్విచక్రమే త్రేధానదే పదం సమూఢమస్య భాగం సురే సహస్రశీర్షా పురుషः సహస్రాక్షः సహస్రపాద్ స భూమిం విశ్వతో వృత్వా అత్యతిష్టదశాంగులం. ఓం శ్రీ బృహద్గ్రహాయ నమః బృహస్పతిగ్రహాయ నమః. బృహస్పతే అథియతర్యో అర్హాదిమద్దికామజ్జనేషు యద్ధీత యచ్చ ప్రసా తస్మాత్ ద్రవిణం దేహి చిత్రం బ్రహ్మజిజ్ఞానం ప్రథమం పురస్తాద్విషీమత్సురో వేనావः సబుద్నియ ఉపమా అస్య విష్టా తస్య యోని మతయశ్చ విష్ణువివः ఇంద్రం వో విశ్వతః పరివివామజనేభ్య అస్మాకమస్తు కేవలः. ఓం శ్రీ బృహస్పతిగ్రహాయ నమః. శుక్రంతే అన్యద్జితంతే అన్యద్విషురూప్యాహనీద్యోరివాసి విశ్వాహి మాయా అవసస్వతా వో భద్రాదే పూషణ్యే నాతిరస్తు ఇంద్రాణీమాశ్రా సుపత్నీ హమమశ్రవం సహస్యాపరం చ సమరతే పతిः ఇంద్రామరుత్వా ఇహ న సోమం యథా శారుతే అభిప్రసూతస్య తవః ప్రణీత శూరశరణసవిగ్రహ యస్సుజజ్ఞాः. ఓం శ్రీ శుక్రగ్రహాయ నమః. శమగ్నిరగ్నివిస్కరశ్చన్నస్తప్త సూర్యः శంవాదో వాత్ప్రపాపశ్చితः యమాయ సోమగుం సుముత యమాజూతాభిः యమగుం యజ్ఞద్యూతో అలంకృతः యమాజుస్తో వేనः స్వైగుం శ్యామపతయోరయీనాం శనైశ్చరగ్రహాయ నమః. కయానశ్చిత్రాభవదూతే సదావృతస్సకా కయా చతుష్టయా వృతా ఆయంగౌ పృష్ణరక్రమితనస్మం పునః పితరం చ ప్రయంసువः. నమో అస్తు సర్పేభ్యో ఏ కే చ పృథివీ మనో ఏ అంతరిక్షే దేవి దివి సర్పేభ్యో నమః. ఓం రాహుగ్రహాయ నమః. కేతుగ్రహాయ నమః. కేతుం కృణ్వన్న కేతవేపేష మర్యాపేషసే సమసద్భిర్జాయత సచిత్ర చిత్రం చతయంతమస్మై చిత్రక్షత్ర చిత్రతమం వయోదాం చంద్రం రయిం పురవీరం బృహంతం చంద్రాభివర్ణతే యువస్వ బ్రహ్మాదేవానాం పదవీం కవీనామశ్వప్రాణామైష మృగాణాం శ్రేణో కృత్వా నాగుస్వతిర్మణా నాగుం సోమః పవిత్రమధ్యే తిరేవన్నో నవగ్రహాయ మమ.